మనందరం కూడా ఒక పక్కన పోలీసులకి అదేవిధంగా జవాన్లకి వీళ్ళిద్దరికి కూడా సెల్యూట్ చెప్పి తీరాల్సిందే. ఎందుకు భయ్యా అంటే మనకి ప్రస్తుతం చూస్తూ ఉన్నాం కదా, తెలుగు రాష్ట్రాల్లో భారీ వర్షాలు కురుస్తూ ఉన్నాయి. సో ఈ ప్రభావంతో ఇది కొన్ని లోతట్టు ప్రాంతాలు అయితే మునిగిపోతా ఉన్నాయి, లోపల ఇళ్లలో కూడా నీళ్ళు వస్తూ ఉన్నాయి, కొన్ని చోట్ల చూసుకుంటేనేమో ఇల్లే మునిగిపోతూ ఉన్నాయి. సో ఇటువంటి సిచ్యువేషన్ క్రియేట్ అయింది. మరి ఇటువంటి దారుణమైన పరిస్థితులను కూడా లెక్క చేయకుండా ఒక రకంగా చెప్పాలంటే పోలీసులు మరి సూపర్ హీరోలుగా మారారనే చెప్పాలి. ఎందుకు భయ్యా అంటే ఇప్పుడు ఏవైతే లోతట్టు ప్రాంతాలు ఉన్నాయో అక్కడ ఎవరైతే సాయం కోసం వెయిట్ చేస్తూ ఉన్నారో అక్కడికి వెళ్ళిపోయి పోలీసులు ఎవరైతే లోపల చిన్నపిల్లలు ఉంటారో, వృద్ధులు, వీళ్ళు ఎవరైతే ఉంటారో వాళ్ళందరినీ కూడా ఈ వర్షాలు వరదలన్నీ కూడా లెక్క చేయకుండా వాళ్ళందరినీ కూడా తీసుకొచ్చి ఒడ్డుకు చేర్చడం జరుగుతుంది అనమాట. సో మరి పోలీసులతో పాటు మరి జవాన్లు కూడా తోడవటంతో వీళ్ళకి మరి ఎటువంటి ప్రాణ నష్టం కలగనీయకుండా వీళ్ళు చూసారంటే దీన్ని బట్టి అర్థం చేసుకోండి. ఖచ్చితంగా వీళ్ళ సేవలకి ప్రతి ఒక్కరు కూడా మరి సెల్యూట్ చెప్పి తీరాల్సిందే.